సో ఈ తేనుపు అనేది మనకి పిల్లలకి ఫుడ్ తినిన వెంటనే, లేకపోతే తల్లి రొమ్ము పాలు తీసుకున్న తర్వాత బిడ్డకి తేనుపులు అనేది దాని యొక్క ఇంపార్టెన్స్ ఏంటి, ఫస్ట్ ఆఫ్ ఆల్ దాని యొక్క అండర్లైన్ మెకానిజం అసలు ఏమవుతుంది, దాన్ని మనకి ఎందుకు చేయాలా అనేది అనే దానికి ఐ విల్ గివ్ యూ అన్ క్లియర్ ఐడియా. ఇది ఎలా ఉంటుందంటేనండి, పిల్లలకి మనకి బిడ్డ మనకి తల్లి రొమ్ము పాలు ఎప్పుడైతే తీసుకుంటుంటాడో, లేకపోతే ఏదైనా మనకి బాటిల్ ఫీడ్ కానివ్వండి, ఇవి ఏవైతే తీసుకుంటా ఉంటారో జనరల్ గా, సో ఫీడింగ్ తీసుకునేటప్పుడు ఒక గల్ప్ ఆఫ్ ఎయిర్, సో బిడ్డ వచ్చేసి గాలి యొక్క అంటే గాలి కూడా మనకి అట్లే ఒక గల్ప్ లాగా తీసేసుకుంటారు పిల్లలు. సో ఆ గ్యాప్స్ వచ్చినప్పుడు ఆ గల్ప్ ఆఫ్ ఎయిర్ అనేది కూడా బల్క్ ఒక తీసేసుకుంటారు అనమాట. సో ఎప్పుడైతే మనకి ఆ ఫీడింగ్ తీసుకున్నప్పుడు ఫీడింగ్ తో పాటు మధ్యలో ఇంటర్మీడియట్ గా ఒక ఆ బల్క్ ఆఫ్ ఎయిర్ అనేది కూడా అట్లా తీసుకోవడం వల్ల సో మనకి ఇంటర్నల్ గా మనకి పొట్ట లోపల ఏ రకంగా ఫామ్ అవుతుంది అంటే, కొంత భాగం పాలు అనేది ఉంటుంది, కొంత భాగం వచ్చేసి ఆ గల్ప్ ఆఫ్ ఎయిర్ ఏదైతే తీసుకుంటారో ఆ ఎయిర్ అనేది ఉంటుంది. సో అలా మనకి ఒక లేయర్స్ గా లోపల మనకి పొట్ట లోపల అంటే బిడ్డ పొట్ట లోపల ఫామ్ అవుతుంది అనమాట. ఈ రకంగా మనకి ఫీడింగ్ తీసుకునేటప్పుడు కానివ్వండి, లేకపోతే డైట్ ఏమన్నా ఫుడ్ ఏమన్నా తీసుకున్నప్పుడు కానివ్వండి, ఇది మామూలుగా జనరల్ గా పిల్లల్లో ఇది మోస్ట్ కామన్ గా జరిగేది. సో మనకి దీనికోసం ఏం చేస్తాము అంటే, అందుకనే బిడ్డని కంపల్సరిగా పాలు మనకి 20 నిమిషాల పాటు తల్లి రొమ్ము పాలు, అది కూడా ఒకవైపు రొమ్ము పూర్తిగా కంప్లీట్ గా ఇచ్చేంత వరకు ఇవ్వమంటాం. సో అది ఇచ్చిన తర్వాతనే బిడ్డని కంపల్సరీగా భుజం మీద కనీసం అర్ధగంట సేపు భుజం మీద వేసుకొని తట్టాలి. ఎందుకు తట్టాలి, ఈ బర్పింగ్ అనేది ఎందుకోసం చేయాలి? సో మనకి ఏవైతే నేను మీకు ఆల్రెడీ చెప్పినట్టు ఈ యొక్క లేయర్స్ కి ఏదైతే ఫామ్ అయింది, మిల్క్ మధ్యలో ఒక గ్యాప్ ఆఫ్ ఎయిర్, మళ్ళా మిల్క్ మళ్ళీ ఇంకో గ్యాప్ ఆఫ్ ఎయిర్, సో ఇలా మన లేయర్స్ కి ఏదైతే ఫామ్ అయిందో మనకి భుజం మీద వేసుకొని బాగా తట్టడం వల్ల, సో మనకి తట్టేటప్పుడు కూడా ఏ రకంగా తట్టాలి అది కూడా చాలా ఇంపార్టెంట్ థింగ్ పిల్లలకి. సో బిడ్డను మనకు భుజం మీద వేసుకొని తట్టేటప్పుడు బిడ్డ యొక్క పొట్ట భాగం అంటే ఎముకకి కింద స్టెర్నమ్ అని చెప్పి మనకి మధ్యలో ఒక స్టెర్నల్ బోన్ ఉంటుంది, ఆ స్టెర్నల్ బోన్ కింద రీజన్ ఏదైతే ఉంటుందో ఇటు పక్కన మనకి స్టమక్ అనేది వస్తుంది. లెఫ్ట్ సైడ్ లో మనకి దాని యొక్క ఆ కోస్టల్ మార్జిన్ అని కూడా అంటాము, రిబ్ కేజ్. సో దాని కిందకి ఇక్కడ నీట్ గా స్టమక్ అనేది వస్తుంది. సో దాన్ని మనకి కరెక్ట్ గా తీసుకొని ఆ స్టమక్ భాగం కరెక్ట్ గా మనకి ఈ భుజం యొక్క కార్నర్ కి తగిలేటట్టుగా మనకి వేసుకొని బిడ్డను వేసుకోవాలి. వేసుకొని తట్టేటప్పుడు కూడా మనకి ఒక చిన్న కప్ లాగా ఫామ్ చేసుకోవాలి. చేతులు ఏవైతే ఉంటాయో చిన్న కప్ లాగా ఫామ్ చేసుకొని దాన్ని మనకి తీసుకొని తట్టాలన్నమాట. సో తట్టేటప్పుడు కూడా మరీ మనకి ఇట్లా కొద్దిగా తట్టడం వల్ల కూడా పెద్ద ఉపయోగం ఉండదు. సో నీట్ గా లోపల పొట్ట లోపల ఉండే పాలు తర్వాత ఆ గాలి ఏదైతే తీసుకుంటారో సో ఆ తట్టడం వల్ల ఆ ఒక్క ట్యాప్ ఏదైతే ఉంటుందో దాని యొక్క ఇంటర్మిక్సింగ్ ఏదైతే ఉంటుందో మనకి ఎయిర్ అంతా కూడా పై భాగానికి వస్తుంది. ఎప్పుడైతే మనం తడతామో సో ఎప్పుడు మనం చూస్తాము కింద ఉండే మనకి మధ్యలో ఉండే పాలు ఏదైతే ఉంటుందో దాని మధ్యలో ఉండే గాలి ఏదైతే ఉంటుందో అదంతా కూడా ట్యాప్ చేసినప్పుడు పైకి వస్తుంది. సో ఎప్పుడైతే ఆ అప్పర్ లెవెల్స్కి వచ్చినప్పుడు అక్కడ నుండి మనకి బెల్చింగ్ రూపంలో ఒకటి రావాలా, సో బిడ్డకి మనకి ఆ తేన్పు రూపంలో వస్తుందండి. సో అందుకని కంపల్సరీగా మనకి ఆ పాలు ఇచ్చినప్పుడు బిడ్డని బాగా భుజం మీద 20 నిమిషాల పాటు పెట్టుకోగానే తడితే ఆ తేన్పు రూపంలో మొత్తం వచ్చేయాలి గాలి అనేది. ఒకవేళ బిడ్డకి మనకి నోటి ద్వారా మనకి రావటం లేదు గాలి అన్నప్పుడు, సో ఈ రకంగా మనం సరిగ్గా బర్పింగ్ చేయలేదు తట్టలేదు అన్నప్పుడు, ఎప్పుడైతే మనకి ఆ బెల్చింగ్ రూపంలో మనకి గాలి రాలేదో బిడ్డకి కంపల్సరీగా ఏమవుతుంది అంటే అది మొత్తం కూడా మనకి వామిటింగ్ అనేది అయ్యేదానికి ఆస్కారం ఉంటుంది. సో అందుకనే పిల్లలకి మనకి ఎప్పుడైనా కూడా పాలు పట్టించినప్పుడు లేకపోతే పాలు పట్టించేటప్పుడు కంపల్సరీగా కూర్చొనే పాలు పట్టించాలా, తల్లి మనకి కూర్చొని పాలు పట్టించాలా, బిడ్డ తినేటప్పుడు కానీ కూర్చోబెట్టే తినిపించాలి. బిడ్డని పనుకోబెట్టి కానివ్వండి అలా మనకి పాలు పట్టడం కానీ ఫుడ్ పెట్టడం కానీ అది చేయడం వల్ల సో బిడ్డకి పొరబోయే ఆస్కారాలు ఎక్కువగా ఉంటాయి, నెంబర్ 1 థింగ్. అండ్ మనకి గాలి అంతా లోపల ఏదైతే అడ్డుపడి ఉంటుందో దానివల్ల వెంటనే బిడ్డకు వచ్చేసి వామిటింగ్ అనేది చేసుకునే దానికి ఆస్కారం ఎక్కువ ఉంటుంది.
సో అందువల్లనే మనకేంటంటే కంపల్సరీగా పిల్లని వచ్చేసి బిడ్డను బాగా భుజం మీద వేసుకొని తట్టాలి. పాలు పట్టించిన తర్వాత గానీ, ఫుడ్ తినిపించిన తర్వాత. సో అప్పుడు తేన్పులనేది మనకొచ్చేస్తాయి. కొంతమంది పిల్లలకేంటంటే ఈ తేన్పులనే రూపంలో గాని రాకపోతే అట్‌లీస్ట్ బ్యాక్ సైడ్ నుండి ఫ్లాటస్ అని అంటాము. ఆ ఫ్లాటస్ అంటే వెనక వైపు నుండి ఏదైతే మనకి గ్యాస్ వస్తదో, మనకి మోషన్‌కెళ్ళే రంధ్రం ఏదైతే ఉంటదో అక్కడి నుండి మనకి గ్యాస్ అనే రూపంలోనే వస్తుంది. సో మనం జాగ్రత్తగా చూసుకోవాల్సింది వీలైనంత వరకు తేన్పు రూపంలో వచ్చేటట్టుగా ప్లాన్ చేసుకోవాలి. సో అలా గాని చేసుకోండి. కరెక్ట్‌గా నేను చెప్పిన పొజిషన్‌లో గాని పెట్టుకొని, బిడ్డని గాని భుజం మీద వేసుకొని గాని తట్టితే ఆ తేన్పు అనేది వస్తది. తేన్పు వచ్చినప్పుడు ఆబ్వియస్‌గా మనకి బిడ్డకి ఆ వామిటింగ్ అనే సూచన ప్రాబ్లమ్ ఉండదు. సో మనకి బిడ్డకి అలా రిపీటెడ్‌గా గాని వామిటింగ్స్ అయితే ఏమవుతది? సో బిడ్డకొచ్చేసి లోపలుండే ఇంటర్నల్ ఆర్గాన్స్ ఏవైతే మనకి లోపల పేగుకు సంబంధించి అంటే ఈసోఫాగస్‌కి సంబంధించి, ఈ పేగుకి సంబంధించి ఏదైతే ఉంటదో, సో అది రిపీటెడ్‌గా బయటికి రావడం వల్ల కూడా సో ఈ పేగు యొక్క భాగం అనేది దెబ్బతినేదానికి కూడా ఆస్కారం ఉంది. సో ఇవన్నీ ఒక ఎత్తైతే మనకి ఇంకోటిది ఏంటంటే చిన్న పిల్లలకి ఈసోఫాగస్ అనేది ఉంటది. అంటే దాన్ని మనం ఏమంటొచ్చు అంటే ఫుడ్ పైప్ అని అంటాం. సో ఈ ఫుడ్ పైప్ అని చూసుకున్నట్టయితే కింద భాగాన అంటే మనకి అప్పర్ ఈసోఫాగస్ అని అంటాము. అంటే పై భాగంలో ఉండే పైపు రంధ్రము. తర్వాత లోవర్ ఈసోఫాగల్ స్ఫింక్టర్ అని అంటాము. సో కింద భాగంలో ఉండే ఆ ఒక్క ఫుడ్ పైప్ యొక్క రంధ్రం. ఇక్కడ ఏముంటదంటే చిన్న చిన్న స్ఫింక్టర్స్ లాంటివి ఉంటాయి. స్ఫింక్టర్స్ అంటే చిన్న మజిల్‌తో ఫార్మ్ అయిన చిన్న రంధ్రాలు అనుకోండి. సో ఆ రంధ్రాలు మనకేంటంటే ఇట్లా ఒక లాకింగ్ సిస్టమ్ టైప్‌లో ఉండాలి. అంటే మనకి ఫుడ్ దాని ద్వారా వెళ్ళిపోయిన తర్వాత నీట్‌గా లాకప్ అవ్వాలన్నమాట. సో పిల్లల్లో ఏమవుతది? ఈ యొక్క లోవర్ ఈసోఫాజియల్ స్ఫింక్టర్ గానివ్వండి, అప్పర్ ఈసోఫాజియల్ స్ఫింక్టర్ గానివ్వండి, ఈ ఫుడ్ పైప్‌కి ఏదైతే ఉందో, ఈ యొక్క స్ఫింక్టర్స్ అనేది బాగా మనకి లూజెండ్‌గా ఉంటాయి. అంటే మనకి ఆ స్ఫింక్టర్, ఆ మజిల్ యొక్క టోన్ అనేది ఇంకా డెవలప్ అవ్వదు పిల్లలకి ఆ ఏజ్ గ్రూప్‌లో, చిన్న ఏజ్ గ్రూప్‌లో. సో ఏజ్ ప్రోగ్రెస్ అయ్యే కొద్దీ కొద్దిగా మనకి ఆ స్ఫింక్టర్ టోన్ అనేది ఇంక్రీజ్ అవుతుంది. టోన్ అంటే మనకి ఆ ఒక్క రంధ్రాన్ని క్లోజ్ చేసే ఎబిలిటీ అనేది ఇంక్రీజ్ అవుతుంది. సో అందువల్ల మనకు చూసినట్లయితే ఆ ఎబిలిటీ కూడా సరిగ్గా ఉండకపోవడం వల్ల పిల్లలకి ఏమవుతుందంటే పాలు తాగిన వెంటనే కూడా కొద్దిగా మనకి వామిటింగ్ లాగా వచ్చేసేదానికి ఆస్కారం. సో అందుకని రిపీటెడ్ వామిటింగ్స్ అయితే కూడా బిడ్డకి మనకి పోషకం అనేది సరిగ్గా అందదు. సో బిడ్డకి మనకు పోషకం అందకపోతే ఆటోమేటిక్‌గా మనకి బరువు అనేది సరిగ్గా పెరగదు. యూరిన్ అనేది సరిగ్గా పాస్ చేయరు. సో ఇలా మనకి వన్ టు వర్డ్ ఎఫెక్ట్స్ అన్నమాట. సో ఒక ప్రాబ్లమ్ వల్ల మల్టిపుల్ ఎఫెక్ట్స్ అనేది వచ్చేదానికి ఛాన్సెస్ ఉంటాయి. సో అందుకోసమే పిల్లల్ని కంపల్సరీగా బిడ్డని అర్ధగంట సేపు పాలిచ్చిన తర్వాత గానీ, ఫుడ్ పెట్టిన తర్వాత గానీ, భుజం మీద బాగా వేసుకొని తట్టాలి. సో అది తడితే మనకు ఆల్మోస్ట్ 2 గాని, 3 తేన్పులు వచ్చిన తర్వాత అదే బెల్చింగ్ అని అంటాము. సో అది వచ్చిన తర్వాతనే బిడ్డని మనకి పనుకోబెట్టాలి. సో దానివల్ల మనకొచ్చేసి సో ఇన్ని ఉపయోగాలు. సో వీలైతే పిల్లల్ని కొద్దిగా సైడ్‌కి తిప్పైనా పనుకోబెట్టొచ్చు. సో ఈ బెల్చింగ్ మనకు ఒకవేళ మనకి హాఫ్ అన్ అవర్ పాటు కూడా బిడ్డకి మనకి చేసినప్పుడు, అలా మనకి బెల్చింగ్ రాలేనప్పుడు బిడ్డని మనకి సైడ్‌కి తిప్పి పనుకోవడం వల్ల సో దానివల్ల మనకేమవుద్ది అంటే బిడ్డకి మనకి ఒకవేళ పొరబోయినా గాని, వాంతొచ్చినా కూడా మనకి అది మళ్ళా ఫుడ్ పైప్‌లో నుండి ఎయిర్ పైప్‌లోకి వెళ్ళి బిడ్డకి ఊపిరితిత్తులు ఇన్ఫెక్షన్ అనేది రాకుండా మనం మెయింటైన్ చేసుకోవచ్చు. దాని ప్రకారంగా మనకి మంచి కేర్ అనేది తీసుకోవచ్చు బిడ్డ విషయంలో. ఇదొకటి చేయొచ్చండి.